nhớ sông ý trong nhật gì cứ tin anh trả thế trong phong trong dư trong non sơ đờ rong xia ôm một sự hở chạy nhông ấy đã cả tao là một sinh chi đồ thế bé cho tao là một sinh chi nhớ tròn hú nò cố cùi đã cả là mua ít so mày đang cho đang nâng chua lần thấy tu tuôn cho tuôn chua uya tao giải cho cái giọt nhẹ thế cái chỉ giọt thế cái run sâu lần đầu tay cứ tay ti muốn là muốn trả thế muốn chơi muốn sọ tao ít luôn nâng tụ tụ luôn xia thia lò luôn của mua chỉ bỏ cá một do xia đỡ một cho đỡ lưng từ thia giờ lấy nhau trong sau nó cũng thêm một tỷ luôn bè hù hài tiề tụ chùa tụ chùa nhớ trong ra nó mà cũng giờ ít ra của muôn tàu luôn xia lù dở dở dòng trai lò rễ tụ xia trầu xịt rồi bè đỡ mua kề thia mà giờ lấy cũng thấy lấy bà thiết giờ xia hài tiề nhớ trong ra nó giờ chỉ nhớ thêm một tàu kề lò rễ trong này trồng phong trồng dư u này tọt tọt thế sông đấu sông đỡ tôi một đôi cuộn tọt thế giờ đi nhớ ra lúc xưa hở tọt đây nó thò dầu thế cho chờ tan thò ít trồng phong trồng dư trong này trồng xí này lót xin sợ thế chứ sân cô này chầu ta tọt chầu thêm non cũ nhớ ra lúc xưa hở nó lò béo xe tung đầy mùng non tụ tung ruộng nó lúc nang thò pí một sợi thò sầu xí nhớ tụ xe thêm mò xe tròn trai bỏ đi trả thế nào nữa giờ đi chơi cũng một pí trở đi tọt đây nó thảo u nhớ trời lũ sò là phăng mơ hù ở địa sò hạ trò nó hậu lũ sò nó những một tên nẻ tên gì thế muốn mong trả nhớ là muốn tàu chúa sẵn năng thế tàu lũ sông cơn cầu là lòng muốn trình tay tàu ca nó sư tên lịch sở mới cờ nẻ gì gờ nẻ khó si dù lịch tha trả từ mô lịch lâu chi lũ sông được thế thảo nó tụi nẻ thế tụ gì nó o lên những chỗ lùa cơn cầu thế ta chỉ thở thì lúc chỉ hở ở nơi chỉ uất thở một đôi bao chỉ lúc sống đó là chỉ tu niệm thế tu trí nó chỉ mỗi ý tu mi nhỏ đi tu niệm chỉ lúc đùa chuyện cái gì thì tê hồ câu thế sư ở niệm mà lấy tê muốn chia thế một sai thế một sau tê phong tê dư uya thì lâu lâu ở kề thế uất trí uất tê thế tỏ ca thế lúc chỉ hở ở nơi uất đó uất chi ít chia là tu mi nhỏ đi ở một đôi bê lần là họ ít xia chỉ được khổ một ít ở lăng xứ tới sự vui chia gõ niệm sĩ nó chúng mọi ít tôi mới nhủ đi thầu chúng nó gõ niệm sĩ nó mà đi bóng xia thế mà linh trai hay thì à trải do ấy là tỷ tu mà yêu ôi già họ yêu chúng mọi mình nhủ đi nó đi tu sĩ mà sơ thế tu niệm mà linh trai chỉ thầu ở niệm sơ thiên trai đi nó ở niệm mà pin thế chua thế thế nâng thế dài thảo nó chỉ ở nơi thứ kho cơ chỉ gì ta tại đâu một chỗ ít lối trong tòa cá nó lâu ai chờ tụi nè nhưng chỉ bỏ sợ xa đi thế chỉ nó lúc chỉ sáng tu đi thảo nó chỉ ở nơi thứ ta cái chia xe là tụi nè giờ hai tu xuyên thâu là tụi gì hay thì à có gì cho giờ ôi chờ đi ở thì có là thì cụ thì tê ai ôi chờ ước chúng mua mình nhộn đồ lùa đi thế ai ôi chờ tụt xí thì đã khá là một tê tụt nỉa hay tê ơ có nỉa xó đi thế tê ô chà yêu mùa rong đi no đi lỡ chỉ bói ô đi chà đi lỡ cho nâng nhớ tụt hậu sơ hậu sò đi no mà tư bó hay tê tụt tư bó chua lại chà chỉ tư mùng ca thế một thỏ ta lọ lỡ ê xó ô chà yêu sợ ta bỏ đi no đi chỉ ô này tư ô y xia chỉnh thiệt chua thế chỉnh thiệt nâng thế dài đi lỡ là nhỏ ôi đi tu của ôn nhật gì cho chúng mới mình nhỏ là xứ nữa nè ôi chia suy hở thò là một do đó thò hay tia tí năng nó bé châu nữa ta luôn tu khổ quá đỡ nghiêng nghiêng đỡ tí lịch sợ bò ý gì mong gì mong nó lô đó mà là mấy tu sĩ giờ đồ lâu cơn cầu là thế ta chỉ sợ như đồ lâu là ôi chia nếu dân trưởng khó khó thế
ถ้าชิมันจะเจตันดีตัวป่าซึแล้วชิลมยอดปูไปเขาชออีคนเตี้ยไปนอเทียถ้ารู้ชิหะเรามุยอดอินตาเจตุสียาเลียเจตุสีวะยาหารู้เจนามาลุงเปลวเลยใส่ก่อนนะนิ่งจอดเจอเทียรูนี้ยี่ตัวนั่งวัวปุ๊บปั๊บตาลีหนึ่งยอดจีนยอดดุนตีซึเรื่องตือถาจีนหนึ่งรอรถถาซึหอยวกก่อนในจีนมึงรอรถถาเต้วดาวดีจีนนี่ชิมูลีหนึ่งเจอเรามึงยอดตัวพ่อเป๋เราเข่าจอเทียถ้าเรามึงยอดตอนนี้อีออสลีนตัวเทียนะมามาลินเขาเราเต้จานตรงตือให้เตียแล้วไม่ตัวสีเยอะแล้วยี่ตัวเยอะมองเราเจอยี่เราเป๋เข่าจอเป๋มาว่าเจ้านิ่งเจ้าตัวเจ้าเทียรูนิ่งสิ่งนึกเจ้าคือกงเราอยากเกินเกาหลีเทียจะเรียกเจ้านั่งมุ่งช่วยลิ้วลีเนาะจะถอดเนี่ยสีนอนนอลีเนาะตุ้สีที่ไรเราตุ้เนี่ยเทียอ้าก็เนี่ยก็ปกครองนะเจ้าเจ้าก็กูชิชิเหรออือชิมุ่งใช้เทียมุ่งช่วยรอยมองเป๋เช่แล้วตัวเจ้าเราเป๋หอช่วงนี้จ่าเตี้ยว่าเจ้าเนี่ยคนละยอดชินเตนอสื้อแล้วหายดินเต๋อลีจะอีนุ่งเต๋อนอใช้ตากอนิดสีเนาะสะโอเกนใจตัวมุดเราป้อไปลูกเจไปเนาะเท่าตัวมุดจอเราไปเนาะว่าเจียจะปอกเกียหรือสื่อตัวเนี้ยระดับป้อคือเราโฉงเราเทียจีอ้อนเนี่ยจะมุนโฉงเกียที่ตัวโตโฉงจีตัวสีเจที่เราหายเกียตัวหายเดียตัวพงยืดในปยอีมงไอเนี่ยคนจีเราเนาะเชื่อเราไปรอเนาะจีเท่านอเราตัวตัวเนาะที่เราเตะเกียหายเดียย่อเกอเรามาเป็นเนี่ยคนจีนนอซื้อไอ้ก็ตัวในมรดจีอ่ะพงยืดเท่านอตุสิเจที่เราหายเกียหายเดียโอ้พงยืดนอเราหายเดียนี่เนี่ยคนจีนเรานอเทียนะไอ้ชิมรดจีเทียคือตีเราจุดเจอเกินเกาหลีสาหายเดียมุชิเหอร์ดีนอรู้นะเจสาตัวนอเนี่ยต่อพงโดยืดเทียตัวถาลูกถาเป๋ก็ชิปป์อุรัจีเราตีเราจีนยัวบริจาเจ็ดเท่าช่วยนอตัวกึ่งตีอุยาตัวตู้เขาที่เลยหายเกียเดียร้องละมากูเลยอีอย่างเกาเทียสัสซาตัวนอนเล่นตัวพงตัวยืดเรื่องอัวกึ่งอัวตีแต่ชียังวิญญาณเนี่ยคนเราเนาะซื้อเจชิปโป้ตั้งตื่นเลยเช่นชายจับมุนทอรถถ่ายแต่เจรู้หอชิมุชิเหอเทียชิสาโป้ซอยอยู่อัวกึ่งอัวตีเราอยู่ซื้อเจเท่านอตุสิเจเนอตีได้เสียหายเกียเดียชิวเจละมาสาวลิจาเราในที่เราย่อต่อหัวนอหน่อยเจเจเป้อวกคือโอตีอุพงอวยยืย่อเราหมู่โอเคเทียนอชิรู้เขาชี้เจโอเคอันในสุดท่าหรืออีเนี่ยเปลี่ยนหนังสือเนี่ยสีเจที่ตะข้ามมันลงส่วนสีเดียวโอพงยืก็สีในปัญญาเลยเทียถ้านอในที่เตะเดียวกุศลย่อต่อหัวเจก็สหายกุศลหรอกหนึ่งที่เลยหายส่วนสีเดียอย่าก็สีชัวร์ราชีเทียหนึ่งเขาปวดมองมองกันยังชิมอริจานอสานก็สีถ่าเอาไปหล่อใช้ก็สีเอาปวดคงริจาอุจจะเจอปอดตู้ในเชิงจังคิดเคี้ยวมันเราหูเจสึหนึ่งเต๋อเกี่ยตัวเทในที่ละหายเกี่ยหายเดียพงยืดยังก็สานกุศีถ่านะใจมุดเราหูเจมากุศีเอ็งยัดเราหูซ่าหูซึจะถ่าพี่น้องก็อ่อนเนี่ยสีเดอเจอมุดปลอดเราหูละถ่ารู้ชีเหรออ่อนเนี่ยมุดเจอเกี่ยเราหูอุจจะเจอปอดเกี่ยในยศใส่ก่อนเด้อเน้นเดียเต๋อหน้ากัจจูเทียนึกจะเฮาอีกาหรือยังเจ้าปาลูโดนราเทียนังอุเอเท่านออันนี้มุดซอว่าจะยศใส่ก่อยังจะชัวให้ลูเทียดูยิ่งเยี่ยซึเท่านอจะเนี่ยสิเจที่ละให้เกให้เดียโอ้ตุสีล้อย้อยชงอเท่านอจะนี่มันนิเทเกลมุนเชียเจ็ดเถิงดังก็อันเนี่ยสีซึในที่ละให้เกให้เดียไม่ตู้ในตัวหน่อยนี่แหละตัวซึในตัวรักเชียมั่วหรือรักเชียเนี่ยสิเจที่ละมุนให้ส่วนสีให้เดียสีล้ออือตัวนะเจอือกุสาตัวยังก็อดสีลอดเทียสาตัวนั่นก็ถาเทียทอเกย์ป้าลันเดอร์ก็เทียถ้านอที่ชิชิถาอย่าใส่ก็ที่ละมาจนสีให้เตียไม่ตู้จังรัวรัวที่ในก็ไอจุดสาเป้าเทียสาหนุ่มราชีเทียหอมมัวราชีสาเก๋อมาหนึ่งที่ละมาจนสีให้เตียโอ้สีลอดฮาลินาโดก็เนอือตัวเราหนอนะเจอือกุสาทอเกป้าเทียทอจอนก็เทียมาอื้ออ้อนเนี่ยจีนะมาอื้อตื้ออวนนั่งชี้อยู่ว่าเราหมดต่ออ้อไปลุชงลิท่าจ่าลิชี้จ่อลุชงลินอละถ้าชี้ชาวยาอุริจาอื้อหอชุมว่าอีตัวมีหนวดลิอื้อตื้อเนียนเทียชั่วเกิดชี้ยี่เทียเทียนั่งเทียใหญ่ตาละมากูชี้ปอดจะจ่าลิจ่าเทียอื้อกูจะยงลิโก้ซื้อ
เอยรีนอเทียนะเจติลิสาหะเตตุนชิโกตัวถอก็เชกบมุชิยิเทียเกตอริจาเตยอก็มูนะเจถอก็ป้าเทโลก็ป้าอึจอยเชก็สาตอเกป้าเทียราชนเดอเออมหาป้าก็เทียอึมมอเดเชียตอก็ซึเจถอนอนึติมนิเตละมูชะชายตุตุดานึติละหะซวนซีหะเตเมตูก็หายลิกอนะเอก็มุ่งไปเชิญชงเด็ดเท่ก็ตุป้อนเนี่ยพยาตุก็มุ่งไปเชิญชงล่ะจิตโหนอตุสิเจนอที่สมุ่งไปเปียเท่ก็เคียงก็อ่อนลังโตดูยึดสายกอนอตายึดสายกอที่ลีหายเตียเนื้อโหเจนอจองตู้รอล่ะยึดในสัตว์เกี่ยป้าเตี้ยเตียนอจะจีเป็ดเต่าบุตรโดดชงไอจะกูใช้เน่ก็จะจังจ่อเท่ารูนีนอซื้อจิตตัวอวดโดนสิเจเขาป้องเชียตาล่ะนึกจะสาหายเตียอาวะยาตัวใช้หม้อใช้เจอเสือแล้วมือใช้จังตาบุรีนอเลยจ่าอิปเรียหลับวัวเจ้าลูกหนูเชื่อไหมวัวเจ้าลูกเชื่อแต่เชื่อเต๋อเสือยศใส่กอดตัวละมือหายเกียร์ตรงนี้ตู้ได้หายเตี้ยไม่ตู้วัวเจ้าก็ตัวใช้เจอเทียก็ตัวใช้วัวสาวก็ตัวมีหนวดเสืออยู่จะก็อยู่เชื่อไม่ตาบุรีกอลีทอรีนอเสือจิมโอดาตุติเจนันมันลิสาหายเตี้ยวัวเจ้าเดี๋ยวก็สาวทอรีนอเสือเอยศัยก่อนเดอเจอชีโป้เดียนึกที่มาให้ส่วนสีให้เดียสีล้อชิมอราเชียวทำนอซื้อยศัยก่อนตัววันเดย์โดนดูชงล่ะจะเอาเนื้อสีนอมาได้ละค่าหมดจอดเอาคนเราตายศัยก่อนที่เราใช้ตุเนียเราตุสีตาโป้เราก็เตยตีงกอดเราโตโฮยศัยก่อนที่เราให้เราตุตู้เขาเจให้เดียไม่ตู้ก็ชิมงกาอีคอนเนียก็ชอบได้ตัวชอบจีเนตู้โอ้ยนี่เราหกเจ๋อหกที่ได้เจอกาเราหกเจ๋อหนึ่งที่เราหมู่หายโตอีนี่ข้าชอบได้ดอกเงียบสีโอ้ยที่ใส่ก่อนในตัวหนึ่งเตะเจี๊ยใส่ก่อนเออเจอรุ่นชัวเทียจินซีจีเดียวหายเอาไปจากกุ้งตัวหกเลยชอบหกท่านอสือจีเจอมดเจ๋อเราก็อันนี้หกจีอันนี้จีโป้จะรักจีลีโลอันนี้เจอหกตาต่อกาให้เดียวหกตาจินเดนอสือลิท่าจ่าลิอ้อมรถเป้นาทีเนื้อซื้อวัวเจียตัวเนี่ยรูปร่างมันม่อนถึงท่าซื้อนันดาเท่ารู้เชื่อตัวเนี่ยม่อนถึงท่าเนาะจะตัวเนี่ยตื้นยาเทียเนี่ยขวานซีเทียหายตัวเนี่ยซีเฮเดียก็ซีวัวเจียกูม่อปลายใช่ม่อหังอุลัวลีอึมุกเจียวัวเจียเนี่ยขวานซีกินเต๋อซื้อตุ๊ดซีนอถึงซื้อวัวเจียตุ๊ดซีน้องตุ๊ดซีรูปร่างจะตื้นจิตเจอตัวเนี่ยเลยเทียชื่อไปหลังหัวตัวเทียจวงเกาหลีมุ่ยดัดเดียวไม่เมย์รู้ว่าไหลอยู่เขาตัวซื้อเจตุจีตื้อปอดหรือปลาหรือเทียท่าลูกชี้เหอดีนอซื้อตุจีมาที่ละมุนเชียวโอจ่าตุเนียดิ้นเจ้าดักตาตื้อส่งตัวต่อเขาล่ะตุจีตอนยอซื้อเจตุจีตื้อวอลต่อเขาอาหรือเทียอ้อหลังเจดาลูหลวดซื้อท่ารู้ดีนอเจียสายกอที่เลยจดท่าเกยลูกชั่วเขาละมุนเจเทียหายเกียดเอาตุเนียหายเดียมินใส่สิล้อมาตีลูกชัวดินอซื้อเอ๋มัวเต่าเน่เช่ลูกชัวน่ะมาอีหลังที่นอเต่าซื้อเอ๋กูมัวเต่าก็เช่ก็ยนนอแล้วก็มันก็ตุ๊ดสีนอซื้อย้อนเต่าเน่ซื้อเต่าขอแต่ชัวเราตาหรือเทียมันเช่เน่จีห่าวกูย้อนเนี่ยเด้เนี่ยเราโอจ่าชดชัวตุ๊ดตัวใช้หม้อมาหรือจีจงนี่เน่เนอมาลูกชัวน่ะที่ขอเดินเต่าหรือซื้อมัวเต่าก็เช่ก็อยู่โอริจ่าเต่าชุดนอจะมัวเจ๋อเต่าตุ่นเนี่ยเจตุเนี่ยตัวลูกชั่วตัวเนี่ยมันได้ใช้วัจจตุสีเจมัวดับเบิลเทียตื้อดาล่ะยงนี่จอดเชียที่เอาตัวจอดเตะตาชิตาเทียนึกมาลิมันลูกชั่วเนี่ยจังเกาตุสีลูกขันเจ้าก็ตุสีกระชิ่งกอตาชีซึเท่าลูกชี้เหอให้เตียตุสีกอตาเด้อวัจจตุสีนองร้อยงนี่เต่าเลยเตียเทียยงนี่ตัวม้อเด้อเจอชิ้นเต่าเลยรู้จูตุ๊ดสีมันนี่ตะก้าเฉลิมุโสใช้ตัวเหนียววัจยาตีตัวเดียวได้เบาเลยซึ่งเท่าลูกชี้เหอะยุ่งนี่นอเจตุ๊ดสีเดินที่ริดเสอหายได้ยศสายกอเดียยาอุริจ่าเหอะยุ่งนี่นอหรือเทียยศสายกอที่ริดหายเกียเดียตู้กูชี้เบาเดียอุริจ่าแต่ร้องเชียในชี้สีเทียในชี้หอกกูจ่อได้ชั่วเลยซึ่งในที่ริดยุ่งนี่นอหรือซึ่งมันไม่เอารู้ชั่วกูมัวเราก็ปนเนี่ยเนี่ยเชื่อเรื่องตือยากะยาตุนอเทียเรื่องตือเขาเต่านอเจตุนเต๋อมุดโซเชียซึเขาตัวเขาชีเต่าโลจริงเชย
ยู่ป้าจีเต้าเหล่าเทียเท่าที่น้อจีอัวโตเนี่ยจีเจนเด้อในยังบ่เต่าเทียฉี่หงหนึ่งที่เลี้ยงมดตัวป้อนเนี่ยเด้อปวดเลียหรอจะทะลุชีหงปวดเลียซื้อจีตัวป้อนเนี่ยเด้อจะเชียที่อยู่ตู้เหล่าที่เตี้ยหนึ่งที่เลี้ยหายโดยจะใส่ก่อให้เตี้ยป้าเนาะสิล้อเจ้าดิจาเราท้อก็ป้าเทโลเยอะก็ชิป้าเทกูโยเจ้าอ้นนั่งเนี่ยกูชิมกูตุป้อนเนี่ยเนาะล่ะหนึ่งลูกกูหังนี่หนึ่งเจ้าเชียเกล่ะหนึ่งยิ่งมัวเต่าตะกูเทอิดสื่อกูโยเลยนอนหนึ่งรอนอกูยิ่งสายหนึ่งลูกเชียซื้อยังชิมหนึ่งเลยกูโยดิจาอ้นนั่งเที่ยวสิล้อท้อก็ป้าเทียท้อก็ป้าเทโลป้าเที่ยวใจเปลี่ยวอุดิจาล่ะเท่านอที่จะใส่ก่อนเด้อมาลินจินเชียต้านี่มาลินเท่าเกียร์ลินในชั่วหอกระชอรอเทียแล้วมันเราตุ้ดสีเดาห้องหมดเจดตุเนียนอท่านอตุเดตุชาหังละเจตุเนียนอหนึ่งนอตาที่เปลี่ยซื้อหนึ่งมาตะการตัวมัวละปอตุ้ดสีเทียหนึ่งมาจงเชียท่านอท่านเดียวอันนี้หอจงจอละอันนี้มาลินชิคเข่าตัวคนเดียวเจใส่ก่อนเดียวที่ลิศเราหมู่หายโตอันนี้สีเดาให้เดียวโอตู้เทมินสายเนอะหาดีนอตรงนี้ซื้อเนกเวอิงกับเนียซีอัวอีตู้มืออีจ่อเชียนะมุเป่าเทียเป่าด้วยอีตู้เนยอิงกับเนียซีอัวชิลูเกอร์เลยเทียเชตเตอร์เกอร์ลีใส่ลูชัวซื้อเราวะเจียเนี่ยเนี่ยปูตัวหรือตู้นอเกิดขอได้ตู้เป่าจีนี่ตู้เครื่องที่อยู่ชิจงเราวะเจียนี่สมมติหรือตู้เทียก็ยังอีตู้สายอัวลูเชียเตอร์เทียด่าเกินเกาหลียืนเตอเทียนมาจะกุมาลีป้าในก่อเกอกูรูปังสื่อเชนี่ผมหมดเตอมีหัวเนอะถ้านอจริงก็เนี่ยสีน้ำมันรงเชียเทียขอย้อนสืบเตอว่าซื้อตู้หน้าเขาเจ๊จีเชนก็ตื้อกังปอดัวเทียรงนี่นอเลยเฮลิจ่าเกิดตื้อชินเนี่ยปงเชียเทียตื้อชินเนี่ยยอดการชายเลยมาเทียรงนี่นอมาจะตื้อยอดอวะเนี่ยใส่ก่อนเด้อเรามูชีเชนก็เนี่ยสีน้ำปัวชิลูเตียไอ้ย้อนเตอมีหัวละไอ้อันนี้เขาปัวเจ้าชิลูเตียนะเนอะยืนเดาซื้อยืนใส่ก่อนเนาะจะหายด้อเนี่ยสีหน่อยเดียวไปตู้ที่มินชายดีนอซื้อเตาเหรอเจ้ากูมาลีป้าเนี่ยใช่เกิดกูรู้ชีวิตใช่ตรงนี้จ้ะไอหายนอตรงนี้เนาะแต่ชินอเลี้ยงเคยล่ะนี่ตะก้ามุ่งเจนี่ชวนจงเทียนเชียนจงลู่ลีน้องเต้เนี่ยเต้จีมอเตอร์ยาเตียวลู่ลีก็เคิ้งเทียนันตราเสียกูเจล่ะจีนี่ตะก้าตัวเราไปกูเจเนาะกูมาลีเขาป้าเนี่ยใช่ป้าปวดเตาเนี่ยหรอซื้อขอนอจะยอดตอนนี้จอมมองซื้อนึกเสหายนอโตจีใส่กอนเสงก้าตัวหกเจลซื้อก้อนเนตสีน้ำมันลิปปอปลาตะก้าละมุเจเท่าตะก้าละมุเจจะจุดชั่วนู้สุดชั่วมองก้อนเนตสีน้ำยังใช่เดียชัวชีเหอใจยงซื้อตื้อละมุจอตะลุชีเหอถอยเดียมองกบร้องเด้อละจะตุสีเทตุเนียน้อยังเชื่อจงลุลีชิกเหอยังโดนโดนโฉมใช่ใช่ปวดตัวจอใช่ใช่ซื้อมอนเตอร์อันนี้ถือปูจิโจโรอีมอลียาลีนัดตัวมอลีเสียเก่าจีนเตอร์เท่าให้เดี๋ยวนู้ปงเกียจงดูชัวเจลีนเตอร์ตื้อเตอร์เทจีตัวละอันนี้มาลีมอลจิโจโรปูดัดจีนเตอร์ตัวละมุจจาเทก็คอยใส่ก่อนละลูกจีเท่าขี้ตัวเขาตรงเดือดซื้อวุจจาให้ยาอันนี้จีอันนี้ตีละมุจจาหูจีเท่าลูกชิเหอมุจจาตัวหูเจสัยก่อนเด้อที่ลิศมัวเกี่ยวเต่าเป้ตุช้าหรอจะหลอดเหลือเถี่ยเจสัยก่อนที่ลิหายก่อนเนี่ยตู้เด้อมูนเอาไปเข่าเจมูนล้อเอาไปตัวเนียงกันเด้อจะหลอดอวชเถี่ยทารุชิเหินเด้อจีนี่ตู้เด้อจะขี้เขี้ยมูเจ็ดเจี๋ยที่เราล้อหลอกให้ตัวอีซอเชอร์ลัวลีอีลูกนี่ก็ตรงบ้าเถี่ยซื้อกูชิล้อบริจาทารุนอเจสัยก่อนเด้อสหายตัวตุนชายเตียมินชายก็เราจองเลยกุยชาเนาะใช่ที่ตู้ตัวเราจองเราขันได้ยังใส่ก่อนเด้อที่ลิศสมัวเป้ตุช้าเนาะหยิบเหลือเปลี่ยอ้อเป้เนี่ยหลือเทียหาหายเทียชัวอ้อเป้เนี่ยปากคือกงตัวตุญ่าเราหกเปลี่ยเทียเนื้อรูปปลาตาเจทองเด้อเจอคนนี้ตู้เนาะเจรู้เนี่ยว่าช่างกังเด้อเจใส่ก่อนเนาะเจอเมื่อว่าช่างกังเนาะจะเราหมูขวดเทียจะเราหมูตัวตุนชายเนาะเจ้าทองเตอร์จะในส่วนที่ซีเทียหายออกไปจากคือคงชุดชัวเราใช้ในเตะอุจจอนเทียจะในที่เหลือหายเราในตู้หายเดียไม่ตู้กูป้าเนี่ยป้าลีนอนหรือซื้อไอ้ยาน่าเลยโตจริงเชยย้อนในสมองหรือซื้อใช่ในห้องผมหมดเตาหรือซื้อ
จียนิมลองเทียนี่ก็ชิดอกามุกเจเอเนชิชิลูลิกูซื้อละมาชิดใจชัวราชิลิเทียชัวยาเดียชิดซอสไรลูชาวนะก็เทียชิดอาลินเดอร์ละเจียนนอกกากาเทียชิดซอสปูนึงมุกคือลิอูลินอซื้อจิตโซถอยเดียโอ้ลูกปลาเนาะฮอนสีลีให้เดียสังตู้เลยเตี้ยถอยนอจะมาลิเลวะว่าเชิงกังหนึ่งเดอร์เลยจู่ลิจ่าเลยเนอะนึกเสือให้นอโตเนี่ยตู้เทียนเนี่ยใส่เด้อจิงก้อนเนี่ยสีเนาะที่เดือดเสือละมุโอโตเทียเปย์เดอร์เนี่ยใส่ก่อนนอตาซึจีอ้อนเนี่ยกูตะก้าละมุเชยเลยเทียอุจีอ้อนเนี่ยตะก้าละมุเชยเด้อลิท่าฉาดรู้ใจยงทอริอ้อรู้หลีนะซื้อว่าเจ้าไม่เจ้าตากินเด้อตัวเนี่ยเสือรอตัวเนี่ยเจอสารน้ำมอละทนอจะตัวเนี่ยตึงเงินกันเลยเถอะทอรู้ชื่อเหอตัวสีให้ตัวเนี่ยนออ้อลังมือน้ำมอว่าใจเนี่ยคนน้อไปเดียซื้อว่าจะตัวเนี่ยนอเจอชื่อสังเชียเถอะยุนตัวสเตตึงกอชิตาวมอละจะโอ้ทอช่วงนี้นอจีว่าตัวเนี่ยนั่นจะเจอเกินเก่าละเพื่อมุ่งจีดันเชื่อเทียในเดียต้องหาสิ่งเชื่อนี่เด้อจิตเนี่ยคือตีเทียมันมุ่งจ้าเนื้อตัวไอ้จ้าเชื่อเด้อแล้วปอแล้วมาป้อเดียวโอ้ตัวเนี่ยมันไม่หนัวเลยเทียแล้วที่เราหายเท่านี้สีเดียวโอ้ตัวเชียมันไม่หนัวแล้วป้อรู้จักสังตู้แล้วป้อว่าจ่ายตัวนอนยาดันเชื่อเทียเจ้าสุดเจอเทียชุลีมุ่งจีกันเด้อเลยก็ตัวสีเนี่ยก็บอกป้อเลยจ้าท่านนั้นตัวสีมันยอดทั้งเดียวโอ้เจอชีมดเลยเตี้ยเลยอุริจาจงน้อยเบาชัวเลยได้เลยนึกเจอหายเลยเนาะนึกที่เราหมดหายเราตัวเหนียให้เดียจงริจาซื้อจิตตัวเหนียที่เป๋ๆปวดใจอยากให้เดียจงได้นิ่มน้องรู้ใจจะเจอละท่านนอรถเตี้ยหายใจใจต้องไม่มีหยดซื้อที่เราต้องเหนียจีเนาะมาจงเชื่อจิตเจ้าตาล้วนเชิงซีเที่ยตัวจีจะพึงชีตัวเหนียรูปลาเที่ยน้องจงเชื่อบุญมุขอันดีริจานะเนอะจิตตื้อทอละมูยูมาอิชงตกาเนาะตัวเนี่ยรูปลาเด้อมาลิโลตัวอยู่อยู่สเตเลยเทียย้อนเราตัวอิหมอทอลูกชื่อเหอเด้อน้องมอตาเด้อตัวตู้ได้ตัวญาเวียใส่กอตัวตู้ตัวญาเนี่ยตัวหมูปูตาล่ะที่ตัวคอเชอร์เรียใส่กอก็ใส่กอในการชื่อหมูปูจินิจเจอเหออีกาในหลุยยังในนกาจูดาเพิ่งเหอเพิ่งเดตเตอร์เทียเพิ่งน้องอุเอะเด็กคนจ้าว่าจะเท่านี้ตื้อห่อเทียเพิ่งนุ่นน้องนี่ต่อไอ้เจ้าจ่อตื้อเจียตาลิท่าจ่าตื้อจ้วงมองแต่ละเทียเท่านอเจ้าจู่เตอร์เด้อเรียบรูปปีเทียตื้อโยตัวสเตล่ะว่าเจียนี่เพิ่งฉีดตัวดันดูลีนึกเสริมว่าการหลุยยังเด้อห่อห่อตาเกียเด็กคนต่อว่าเจียนี่น้อยยังเจอดันดูแต่ชีลูชีเหอเท่านี้ยังจะรันดูดีนอนึกเจอนอนรูปปอนเจด้ะดอยชิงสงสัยเราเปิดต่อนึกปอนเจตัวนึกมาลินยังจะรันดูเทียจีถังหรอว่าเจียจะนอนดอยชิงปล่อยลิลงนินตายิ่งมองชีเต้าคนเดาเทียขอสืบเชิงเดาเทียตัวสืบเชิงได้เจอลิเทียเจ็ดเท่าจุลินอนึกที่ละมอตุปาเด้อดีเทียคือลูกในขอตรงเดอเติบประดชานดูเนาะเท่าเติบประดชานดูเนาะวัวเจียหนึ่งปอเตเนียวัวบลงชงบลงตองวัวยี่เนี่ยไก่ลีซึวัวเจียวัวจอไก่จงเทียจ้วงกับดิจวดล้อลีนิมนต์น้องเทียนเชียววัวเจียเสือตัวอีนี่วัวจูดิเสียตัวบ้องกับหนึ่งใจมุ่งเสียเชียซึหนึ่งที่เรามาดิจากเกี่ยวต่อหงเดินเชียเกี่ยวรสชาวัวดักอาจอนดาเราสอนตู้สอนวัวจ่าที่เราเจอปอเอลูเนตสีเลี้ยจุลิเตนกูจอกวัวเตเลี้ยปลุกปลีปงกังเฉยสอนเราปลอดดักอาจอนดาซึท่านอนดักอาโยนกาเราเจวัวจ่านอนุปนเจนดอยซึ่งนอเทียนึกมาดักอาตีเรามุ่งเชียเถิงนาวัวจ่าเจอปออีทูดูจีรุ่งนี้เลยจ่อยรู้ตั้งสายดอกปอสองดูสอเจนจนนั่นแหละก้าโจนัดเฮนึกมาใช้โจวเจรู้หยีตั้งเลยหยีดูจีเด้อหยุดเจ้าอุลัวลีเนื้อดอกปอสองขอเชียวอุยปอสองดูร้อนดูหนึ่งเชียสองมาจุลิมวยรุ่งเจ้าไม่เมื่อส์
ถ้าชีวิตเจ้าถอยเดียวเราจอดที่เราป้องตรงเจ้าเต้เนาะหนึ่งจะรู้หยีตั้งเทียหยีด้วยจีนเดาจะพังถั่วเลยยงลีเราอย่างจอดตั้งรู้หยีตั้งวัวรู้ด้วยจีนถั่วปวดสดสดเราเราเอาเลยสอนนะข้าสอนนะเทียถ้าเนาะหนึ่งมันนี่จะร้องว่าเจ้าจะเปิดรู้รู้ละหนึ่งจะสั่งเดียวอ้าวว่าเจ้าอยู่มั่วสุดสั่งให้ชูสีเลยว่าเจ้ามันเอาละปอดได้เขาจะเจอหนึ่งเจ้าตะการินทีปาเราหมุดปืนเลยเทียตาเกินเออซื้อวัวจะถนุเติบเลินเออตัวจีหลาลู่ตัวละลู่สอปอเตกายเต็มบัวเตมาเขียกัวรอยเสือคอเชื้อขัวซื้อจัวจิตเสียเทียจิริยชากู้หังเตเนี่ยเตจีอิเสียหลังมาจิริตึงบ้าหมุดเตเอมีหนวดจอมีหนวดกัวรอยเสือละปูไก่จอมบัวเขียรอยเสือมุนอระปนอะเตมีข้าว่าชีเต้าเทียฉอดเจกุได้จะเก่าหาตาเท่ารู้ชีเหอให้เตียลิเก่ามองเดือดซื้อเจี๊ยชากูกูเดินตายเกินเก่าลิตื้ออวลินแต่ละมุจระปวดเท่าให้เตียนอสูต้านทอนแต่ละอีมองนูปีไก่เดือดซื้อเท่านอช้ายังกูหังอวลิเจียมืออีวัวจัวเลยอินเชอร์จัวด้วยเปล่าอุณหภูมิจีนตรงเทียจะนั่งจีชงแต่ละข้าจะเข่าจอนเด้อดวงขี้เงี้ยข้าเทียดังขี้ขั้วซื้อปอดเตะไก่เต็มบัวเต็มมาเขี่ยรอยเจอเทียเจ้ารอยเจอซื้ออุจจาระจวนเด้อตัวหมดทบเปล่าตีเปลี่ยนซ้อซื้อวัวเจียเจอชินน้อซ้อมุ่งจีนทงเด้อปุ๊บตีการตัวละเท่านั้นเลยแต่ละมุ่งใช้วัวเจียสอบยิ่งจมอีต่อหัวเลยเทียจะช้ากูเกินเก่าดิเราจะการการเราหัวใจเนาะวัวจะรู้ชื่อเหอถอยเดียตีเปลี่ยนร้องหนึ่งซื้อวัวจะเจอน้อยจะรีจาวว่อละเลยมาจะการเติบโตหมุดซ้อวัวจะเจอมวยต่อหัวดูดูดีเกลือนู่นเติบจุดโป๊ะจะใจเลยมันเชื่อเราตีเต้บงตัววัวจะเต้นหัวดูตัวฉุดเดียเติบโฉดเดียลุงตัวตัวปิ้งจงละเท่าชุลีนอเราเหมือนเชื่อเราตีเต้วัวยาเต้นงเต้ใจยาโฉดเฉาซื้อเต้กาเต้หลอกวัวเทียยาโฉดเฉาเต้นงมดตีเต้ใจยาโฉดเฉาปูตีที่ลาดตรงเทียนาเต้หาจวงเกาหลีอยู่เขียงมุงเกาเทียอยู่มุงเกาเราเต้ในขอจวงเลยอู้ลีนอเราซื้อเท่านอเราเหมือนใช้เกี่ยวจะล้นตุ้งตุ้งเจอละตีเปลี่ยนจอเราซื้อวัวยาจะหลอกเก๋รู้ในเขาหลีจวงเทียกีไปหลังชื่อไปหลังอวดตัวเต็มหยกไก่ได้เจี๋ยเจี๋ยปอเทียปงตัวตัวเต้ตาเลยเขารู้ใช้รู้สอนเพื่อช่องตรงตรงจียาสวดเสาชื่อเปย์หลังซื้อตัวจ่องชายเกินเกาหลีวัวจะตีเปลี่ยนช่อซื้อวัวเจียนอซ้อนทงเทียนเทออไปแต่จวงเกาหลีตัวอีตัวในชาเนี่ยนะก้าสอดาวัวเจียจูรถล่อหน้าสุชีเชียขี่เทียจวงเกาหลีสุดท่องต่อโปรสจูเจละมูซื้อนะเนอเท่ารู้ชีเหอให้ที่เราลอนั่งกอดที่ดินอเทียหัวจัวเจียมเปล่าอิชาชาเดอเทียซ้อนไหลเปล่าเปลี่ยเทียลื้อไปวอนเดอซึ่งเท่านอเยี่ยใส่กอดตื้อลอยจบตีป้อนแต่ขอตรงตาละเชียนจงตรงนั้นนอเชยยังบราชีวัวจะหยดเสิร์ตตาบุรีเท่ารู้ชีเหอเยี่ยใส่กอดเฉยละมุลีนอตาเยี่ยใส่กอดจบละมุมัวเกลัยอิรุเนช้อไปท้องไปจะละมุเจเกย์คอเดเดอเจ้าตัวใช้เกียร์หนาตรงตาซึ่งเจียใส่กอดตื้อเป้าให้เตี่ยยอดรัชีละเยียใส่กอดตื้อเลยหายตอนนี้ตู้เทนิญ่าให้เตี่ยตู้เทนิญ่าซ้อนชายอ่ะเต้เหรอชิมอดรัชีอ่ะเจ้าอันนี้ตื้อจอเชียละเท่าจุลินอซึ่งเท่าให้เตี่ยก้อนนั้นเด้ออินเนี่ยตู้เทียาวโจรอหน้าโฉดเทียหัวปอบปอนเด้อเทียซ้อปืนไหลเปล่าเปลี่ยนเด้อเทียนนทงอุริจังเกิดเนี่ยซีอุชุไม่มีหนวดเด้อตัวเนี่ยรูปปลาเสือชิมอหนึ่งท้าหนึ่งตาเท่าหม้อในนอซื้อจะตัวเนี่ยเพิ่งชาเที่ยวหูดูซีเดียกรอบป้าใช้อุริจ่าหนึ่งรูปปลาหย่อนทู่เที่ยวหม้ออุลัวลีจะตัวซีหม้อละเศร้าจะตัวเนี่ยที่ตัวเนี่ยอุรุจูเที่ยวชมรัดถูช่วงนี้ตัวอยู่มีหนวดจอเตล่ะตัวซีหม้อลิ้นจอเชื่อเที่ยวหม้อลิ้นจอหมูหูเต้นเนี่ยรอดสินเสืออิจฉังใจเช่นเด้อตัวหมูเศร้าเที่ยวตัวหมูป้าใช้ใจเปลี่ยนไหลอุริจารันตุป้อนเนี่ยเที่ยวจะรอหน้าตาบุรีนออยู่ยัวอุลัวลีตุ๊ดสีเนาะมาลิเตอร์ต้องไปต้อนระหาเที่ย
มาลิมูฮูนูเนียเทนึงซีลอยตัวเจ็ดถอดลอยตัวมุดจอดเราเฮาซื้อตัวหญ้าหน่อยตรงนี้ตื้อจีเต่าหรือเตี้ยลูกปลาตีลูกล่อจีโป๊ะใจอยู่ดิโลเยโอกะจะอยู่จีเต่าเลยแล้วยังอวดตานเราเก๋ใจเท่แต่อยากอวดลังชายจะเฮาอยู่จีเต่าไอ้ป้าเราใช้อวดลิจ่าเราเชื่ออวดลิจ่าเพิ่งอยู่จีเต่าเลยเท่ถ้าจุดนี้น่าซื้อจะอีตัวนี้สิล้อวะอีจอเนี่ยจ้วกตีเด้อตีเลยหายเกียร์โตตุ้ตู้ให้เดียตู้เป้จะชิบก้าอยู่ป้าเลยจ้าเลยเลยหายจอเรื่องเด้อขอโตเตโตวะเนี่ยเฮาเทียก่อนเนี่ยเรามุทอดสีได้ยาวะจากเนี่ยเฮาอดเฉาก็เนี่ยก็สีเทียเนี่ยเราสินเจอแล้วเลยเนี่ยตัวตายตัวอยู่จิตโตเลยตัวหายก็เลยจ้อวะเธอหนึ่งป้องเด้อตัวเราหมูเฉาเทียเราหมูว่าคือกงชัวตาเราเพิ่งอยู่จิตเตาดิเทียไอหายเราก็เป้าใช่ก็ปวดชัวที่อยากขัวเชียเทียก็ปวดซาที่นั่งตีกับป้าเตาจิตก็ชื่อหายตัวเนอะซอเจียมม่อนเตชานอจับไม่ย่าละอุลิจาเลยเทียจิตไปป้าจิตเตาก็เถ่าจุลินอหนึ่งเชียหนึ่งตุ้ป้อนเนี่ยจิตนี้ยังกลัวเทียนี้ยังชายหังดิหนึ่งที่เรามาซาให้เตียจึงชัวจะใส่ก่อเจ้ากูชิมูฮูเที่ยวมหายศัยก่อใช่ยศัยก่อเขาประกาศตัวป้าว่าจะรู้ชื่อเหรอนอซื้อหนึ่งในคนเติบโตในคนตรงเที่ยเที่ยเกี่ยวอชาลาเกี่ยวรู้คือเจชอปเปซว่าจะนึกปล่อยศัยก่อตื้อดีตัวป้าชงอุเอเที่ยตีนานดุนจัวตัวจอนตัวละครเติบหนึ่งที่เรามุ่งเป้เที่ยหายเกียร์เดียสีล้อสายก่อลูกถอก็ป้าเที่ยลูกจะก็มาหลุดจากจังมุ่งเราขอเธอเที่ยหรอตาชินอกูเนี่ยยาวถอเก็บป้าตั้งแต่ก่อเที่ยกูป้อนเนี่ยมอปลาหยาหังเลยยังก็ชิมูเที่ยไอโอริจ่าใจเป็นละโอจ่าเที่ยกูโอจ่าโอหนึ่งย่อเลยสายก่อที่เรียหายเกียร์เราเหนื่อยเดียไม่ตู้เสือจะย่อเดี๋ยวกูป้อนเลยก่อไอกูที่เรียตัวอันตาหอถ้าชีตู้เราหลอนหน้าเที่ยงองก่อยกูตัวต่อกังเทเลจอละซึก็ป้าตัวกูเตะอึมรอนดานในเจยอจิตเถอนอนในสิเจนเจอตัวเกียใส่กอเทฮือใส่กอนออนเนียนเตอจอมรอนดาเถาใส่กองก็กาพลอละจอนตัวละตูญาณะสุงเตียซึใส่กอนเชียจะตูญาณเชมัวดาตาเทเปียตาละเจลุชีเหอนอใส่กอมันเชียเกียรันเตอวะชาเนเตนเตอวัวจะจ่อเฉิงกังหรือตีจ่อดัดทูนะซึตีจ่อวัวจึงคอคอเทียใหญ่ๆแล้ววัวจะจุดยอดเดินเดือดเทียใส่กอที่เรามูเลี้ยเกียจ่อเฉิงกังเดือดเทียให้เกียคือกงชั่วชั่วตัวมดเหลือเกียเราขอจู่ถ้าวัวนอตาซึจะใส่กอเดือดจุดชั่วเอาไปจากคือกงเราเมื่อเตียนเดือดซื้อเกียตุนยาลูกปลาไปหกเชียเรามูเตียนเก่าโดนดัดซุ่มเตียนจ้าถ้าซื้อตาลีนอซื้อวัวจะตัวหญ้าหนึ่งจูอีชาเทียกัวอีชัวซึเจอน้องลูกชัวมีหนวดนะกัวนนโตเทียอย่างเลออ้วนนึงจนเนี่ยไต่ปอเราเด้อตัวมุชายนี่เด้อเลยเจอปอป้อนเจยจอยจอยเดี๋ยวอู้วัดยาอยู่มุควนโตรู้เลยอุระป้อนเจยลาตาลีเลยลูกเท่าน้องตัวเนี่ยปอมาเล่นมุชายตัวซึวัดยาจะเต้ตู่อยู่ในตัวล่อเทียแบบผ่าเกินเกาละกัวนนโตเทียประหอดูยิงเจียซึท่านต่างเดินเตะเกินเกาหลีจีเลอเจอกูโจยจอยเดียวโอ้วัวจะอยู่ตรงนี้เต๋อโลอยู่ล่อตามเบาหลีอตัวมีหนวดเดินมาล่อหางเลยนะเนอยิ่งเราล่อลิเต้มีหนวดวัวโลหูเดียวมัวลิเป้เปล่าหลีเหลินตาโย่ถั่วนอที่เนี่ยติดซีจีอิดเสียหรือเปล่าจีเลอเจอวัวที่อยู่สิโลเลอเจอชื่อหายลิจารีพออิดเสียจีเลอยิ่งซีอุ้มซีนอเที่ยตัวหายได้ตัวเราตัวมีหนวดเรายิ่งมัวตาลีหอตูจิกามุโซเทมุไซยังได้เด้งเชียซื้อเลยยังมั่วลีนะเนอวิจิตมีอยู่หอลอดเท่าเลยเจริญฮอนชัยเดียจะยอดด้าที่อะไรอวดยาลีเจลูกชื่อเหอเนาะยึดสายกอที่เลยหายเกียร์เราตุ้ตู้เฮเดียมีตู้กูตื้อหายเราก็เฮเดียถอดลูกชื่อเหอเฮเดียลูกเจสังตู้เจก็มั่วเลยปวดเจก็เพิ่งจิ้มมั่วเลยลีเน่เฉิงกังน่ะก็เพิ่งมั่วจ่อตาลีซื้อเน่แต่ชินอที่ตรงนี้นอนด้าเท่านอซื้อจินิตู้เนอมาลิตาข้าละมุนยอเทสัตโซ
นึ่งที่ละหายเกียร์หายเดียวโอ้ชินจอก้าแล้วสิล้อถมเต๋อก็ตื้อหายลินเต๋อเทียละมาถ้าชีวิตย่อวะเทียมามาเทียเจอชินจอก้าเลยบทเชสซื้อหน่อเนอะนึกเจอลมหายตรงนี้ใส่ก่อนลินเต๋อเทียถ้าลูกชีเหอให้เดียวอยู่เต่าตัวเมตู้ลินเต๋อล้อจะตัวเมตู้น้อยให้ตัวผ่าเทียหัวล้อลินเต๋อล้ออุระตุสีน้อยยังมองเกยรงเชียเทียนี่ยังหวาเกินเกาหลีนึกที่เราหอมมือเช่าจอลู่นั่งดังเงินเกินเนื้อสีเนาะยารีอินุนเตอนึกที่จะให้ระตุเนี่ยให้เดียอ้าก็เนี่ยอือมันมีหนวดเทียอือช่างอีจวยอียีหลังเตียอุระเจ้าลู่นั่งอยู่ชิมุชีรอเลยอือจังจะจ่อเหนี่ยเกินเกาหลีเทียยารีนอเทียจันเชจะอือชอบเตะได้เจ้ากูมุชอบดูรักเกออุระอุลวดเทียมันต่อพงต่อยื้อเช่ผมมันตื่นเจ้าอุลาอุลุเลยจ่าที่เราเจ้าเชื่อคือจะเลยนู้มีตู้ล้อตัวจะอึดสุดสอนใหญ่มีตู้ตัวเชื่อเดี๋ยวรู้นั่งให้เดียวว่าจ่าอึดตู้เราจิจิอู้นอเทียจิจิเชื่อจิจูจิเนี่ยจิกู้เดี๋ยวมีตู้ดิจันตู้เชื่อเดี๋ยวอึดโลอึดอยู่ต่ออีตู้ซื้อหน่อเนอจิเท่านั้นตู้เนี่ยที่เราหมอหายเกียเดี๋ยวอุลิมันก็สีเดี๋ยวก็เช่าเทียบปอดเช่ารู้นั่งรอก็มุดเช่าเกยคือรอกาชีคือเนื้อนู้ที่ชีจะจอเนี่ยอันนี้กูลองมุชิชิถาเทียอันนี้กูลองมัดตุ้ตู้แต่ตีมเบหัวเดียนเซอร์วิโยเดียอันนี้มันไม่ตุ้ดูซื้อนะเจอันนี้มัดหัวเดียนเซอร์แต่ลิซื้อเทียมินไนแต่ลิซื้อเนาะเจต่อก้าเดียเต่าดินอหล่อนเจตุ้จีเจยังเทียพงยืดเทียเดียคืนเดียตีเชื่อเรื่องตื่นเจ้าอุลาอุลวดเจมุปงซื้อนะเนอจะเท่านอตุสีเจอเท่าเราไม่ไว้ตัวนั่งอัวแต่เต้อตรงเที่ยวอัวคอเลยมุติเท่าเจมุดเจอจอท่าจ่าเลยเปล่าชินูมาตะกาลอซึขมุติสาวนะเจมุดท่าจ่าเลยชายนู่อิลุนีอัติเตอร์มาตะกาลันเดอตุเนียเที่ยวตุตู้เนาะไอช่วยตุเนียเที่ยวตุตู้เดอเต่าหมอนนอซึจะตุสียังคืออวนุอวมอในนันดาเจโอตุสีนับเพิ่งคือเที่ยพงอวลาอวลวดแต่เต่งจิตเต่าชื่อเหอแล้วมันรอตัวเนี่ยที่ตัวตู้นั่นเนาะจิตเต่าชื่อเหอแล้วมุขว่าแล้วมุขเฮแล้วมันตัวเที่ยแล้วมุขเจาะตัวตู้เนาะก็ตัวตู้เนาะเฉาไอตัวนึงยงเที่ยมอลุเชียด่าเที่ยปอดจ่อเราหรือตัวฉันเราจิตตัวสีชินจักรจ่อเต้นเนาะนี่แหละจิตตัวเมตู้เนาะนึกเจอล้อตัวรอตัวเนี่ยจะเกะลู่เที่ยจะเกะขั้วเกะเคียซื้อตัวตู้เนาะเจอจิตได้ชินเจอตัวสีนี่แหละหลานย่อซื้อตุ้ตู้นอที่ชิชัวหัวเดียดสีนอวิย่อให้เดียลูกชีเหาตุ้ตู้นอสังสื่นจอเต่าหลอกจะปอตุ้สีนอยงนี้ตุ้ตินนั่งไอ้วัวคัวซื้อย่อเต่าเจี๋ยอีวัวเทียจอกปัวดินเต่าซื้อยารีนอตุ้ตู้นอที่เรามุ่งจอเราปวดถอยเดียตุ้ตู้นอมันหงยงในท่าจ่าเลยตรงมุดเราชาชงแต่ละเทียเท่ายงนี้นอจะตุ้สีเทียตุ้เนี่ยตุ้ตู้เราเจี๋ยนั่งนอพอทอเรียยินนั่งกับโลหิตเดียมุดเสียมโดนนู่มุดเงี้ยมุดเสียเทียจีเสียเลยเตี้ยทอนอ้อนเนี่ยกูจังลัวเกินเก่าเทียพอตู่ตู่จะหอล้อตัวอีหลังตะตูเนี่ยนินเตอร์ซึจะเจาะอีลูเชียงหางไก่เทียเชียลูลู่ปอดจอตู่เคิงเก่าซึยังชีเป้าเทียปอดจอโลหรือตู่ลิสาตอราชีจิ้งจังก็เต้าซึจีเต้ายิ้งจีตาเทียอวหังตอตู่เหล่าซึนึกปอดจอนึกตู่เคิงซึดังตือหายยังชีวะเลยถ้านอตัวเนี่ยถ้าตัวสิงก็ยังเป้าเดียตัวมีหนวดนอนชงในนอล่ะถ้าชีวิย่องก็ไม่ลังตู้ซื้อเจงก็ยังชีกัวอยู่เทียละหมุดเสียหนึ่งซ้อเฮาเกเลยหนึ่งเชอร์ได้ชีจะยังเทียได้ชีดอกสานอมบัวเราจะลิตัวเต้ตัวเนี่ยบัวเทียมุนเทียอยู่ตัวตัวนอล่ะยงย่อสาโตอีตัวเก่านอล่ะยังก็ตัวสีนมุนเทียก็โตตัวนอซื้อย่อชีเต่าเก่านอหนูยังอยู่ชีละนอหมอนี่นันตาอุระตุสีได้ตุเนียน้อยยังโยเชียหังมุติเถ่าแตงจ้าได้อยากเชื่อร่วนราเจตุสีนอหมู่ปล้อชีเต่าเทียตัวชีเต่าเจตุสีนั้นอยากเต่าเต๋อมุติชันเต่าเทียมุนนองมุ่งจะมุ่งโซมุ่งมุ่งจ่าเชยลัวปวดตองใกล้เก่าหรออยู่ๆมุติตู้นอนอซึตุตู้นั้นอยู่โยโยตุเนียตุสีเกินเก่าดีนันเอเจ้ากูจังไม่ชอบ
tụ tụ nó nó chẳng khai ra trịa trên trê rồi thế chỉ đang tự đùa thế ra mình nhột trịa mê mê nữa sư tôi muốn cho ấy cho nha mình nhột dò lỡ lùa lì nửa thế ít xì hòa lo nửa lỡ chùa thế tự tụ lũ đọc tập lỡ sò nó thảo lũ sư hở tụ cho đọc tỏ nó thế chỉ là ít xì hòa lỡ chi nhịa lỡ phân mô hà hài thì nên mình nhột đau nì dù tôi lỡ những lo lên tớ lỡ đa số lỗ là phương hành chuộc cờ đi nó to, chỉ thầu là hà đi nó to, sợ ô đâu nên trong một liên liên thiên được sự mệnh mệnh châu thiên một mừng sợ, lúc khi họ đã ta toàn đầu tu luôn đó, chỉ phương mấy tu lo là phương tu tu hay tiề, có ai tướng tàu chỉ dân nên mình nhỏ tu đợi, có ai là lo lại co suy tướng tàu chỉ dân nữa ấy, thầu nó nên trở tim một chơi tu mình nhỏ tu đó, tu mình nhỏ tu mê đó giờ. Tì tua nhân chuyên nên thế chẳng luôn lua thế chúng mày mày khó nhau để lên bài đâu thế chỉ đặc cá tiên là một chuyện tù lo đó tù lo thở rồi đặc cá hai tia có ai là lo sẽ đến tàu sĩ nhá ô chia nếu chỉ nhớ khá anh chia sư ô chia nếu bỏ thở ô chia rồi bỏ kia tôi mới nhỏ tu uốn sơ à đỡ rồi ca kia nó rất tiền đó một tí một tiền thôi nên mới nhỏ tu sao to đó nhưng mà liên hoan chuyện thở là ô chia tôi mới tu nữa cái thứ to thiên trả thứ lo lắm. Tụi mình ở tu nó quậy đại theo vào kia đâu còn tớ xưa. Nửa tin nói một thơ kia tụi vẫn sơ nó vào kia đâu cho hậu. Nửa tin là hai kia hai tia có tụi năng này có con à. Ô chia có chỗ thoát tiền chúa. Tụi mình nhổ nó thế. Thảo chúng nó xưa chỉ tụi mình nhổ nó cho một việc ta thiên trả thứ lo là. Lỡ cơ thế này tết gì là mà tua rồi sợ đâu còn tớ. Thảo tua cho đâu còn tớ xưa. Chỉ tụi mình nhỏ tu của họ lo rõ tư đó. Nếu tí là hai kia đó sợ đỡ hay tìa. Tư do là tôi chua đỡ hề. Nên mình nhỏ dơ nữa, nếu chẳng khá đắt tiền là một tế màu trìa rô. Tụi mình nhỏ nói tí là to thiên anh tuần chán trò đi nó đó. Chỉ thấu rồi nó sư, lấy tụi nhỏ chế đó. Chỉ lì mua nên dơ nó bá tê thế. Khi kia đó đỡ cho nên tông đỡ thế. Chỉ ô thổ rồi nó thế này thế gì là cơ rồi sao đấy thế là khi kia một hai tao này thế này gì uẩn giờ này thế giờ gì nó tụt tròn tụt đâu còn tờ sư thầu tròn tụt đâu còn tờ sư chỉ tụt này những chỉ hay thế giờ ô đi chả nên mua của tụi mình nhỏ nó một khi thêm bảo đi nó đi nên bộ bao ở đây ô đi chả nên mua này ô đi nó đi lương từ bao kia lọ đấy thế là một cái kia thôi chỉ là giờ mua tụi mình nhỏ nó đỡ được thế tỏ cá hay thế chúng nó ta sư chỉ là giờ cho trong bao nó cho một xí hài là thế, thì lên mua tụt gì, ôi anh giờ gì nằm bùa ít tiền như là một kho tụi mình nhuận đó, rồi thế giờ chúng nó tụt gì thế tụi nè nó, nhưng chúng cho cha chay thế, khuất, chỉ bỏ cá, rồi là một chế tụi mình nhuận, chỉ khuất thế, cho cha chay tụi mình nhuận chứ, ôi là tụi mình nhuận nên sai để ít nút từ mà của chủ mua tụ, mình nhuận ủa, của số tiền tới thế này giờ ủa. Từ từ của nó tàu của xa từ xưa nó ta nên trở xa từ đó họ lúc xưa đến tới thế. Từ đầu họ lúc xong rồi tổ ca nó lì tụ tu sơ nó từ một thai trả lì dì xong tờ nó là thế. Nhớ cho ít ta kỳ tổ sơn gió nữa xứ. Tỏ cá hay tìa giờ được chơi nâng để nó chạy tan thôi. Ôi chìa giờ nó có khó khó trông thì nó đỡ khó trông đã. Chỉ tụi nè chế ôn giờ nè nó giờ mất khí tao khó trông. Ôi chìa lúc xí hợp thông tớ. Sợ lo kia tí tụi nè lo. Ôi ít chúa cứ tin tớ thế. Nên giờ là một chút to rồi. Nên tí cho anh cho là một hai thế thỏ cho tớ ủa. Giờ chí hay tìa. Tu. Nhà này học bộ chúa. Kỳ bố nhiên thế nên bố chúa tôi bố chia là. Giờ nếu chúa thế là ta sẽ nói có gì lo mơ mơ gần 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 cầu đi là thế. Mù xe nó sẽ dài là lùa bất ngại tìa dơ. Tây bò tây dơ tây nè tây dì lùa lòng to là thú dù nó dù hậu thế. Chỉ ta lên tờ là chúa ông cầu đi nó mới tù cá mơ thế. Xa tao ít khó nhiên dài lần được có sẽ có bố cả bố chúa đi chả. Dài lý ít tù thả nhu thế ít khó nhiên được. Cho mù kho của tụt sĩ có gì lo sẽ hoa dùng đi trả tí. Nếu buồn đàn tê hoa dùng đó là ưa hoa chùa lỡ mà đặc án gì đó này thế. Thảo thỏ đi nó ta, chỉ tụt sĩ chế ơn giới gì đó.
จะให้เกะเดียยุ่งมากูชัวไปตูเทละมาถ้าเชื่อจะอยู่รออยู่มั่วมวนสีเทสืออยู่มั่วเป่าอวยเงียเทสือพอชิชัวจะอวยช่วงอัวยูด่าเรนเดอร์เทจะอยู่หอตูหล่อหอเงียจะกูอีหยาเทชัวจะเจอเจ้าสีเลยเทสืออยู่เรนเดอร์จะก็ซอสาริจ่ายซอโตเชียวิญญาณนี่ละกูจะชัวไหลจะเนี่ยเงียชิเต่าเทเราเลยเทใจเปลี่ยจะละหออยู่ชีตัวน้อยจุมุ่งเงียเทเลยเทเขานอเราว่าเจียตูเนี่ยล่อนอกูจดข้ามุดท้อให้เตียตูเตียเสริจาเราท้อเทละมาเนี่ยชัวกี้ปัวเทียเจท้อวะเอาไปเนี่ยปัวเดือเทียใส่ในตูวะยุ่งเดือเทียละมาตูชิชัวลังตือแล้วก็สีล่อละมอมอเทียชัวกูเทียจะได้มีอยู่ไม่เมซื้อไอชิโป้เดียวอุลิจาจะยั่วยั่วไปเลยเราตูสีเจนสักสีเดือนี่ยังชิกาเทให้เด็กชิชัวละอยู่เมื่อวันละอุลุดินเตอร์มูนนะเถ้านอจะตุเนี่ยล้อนอจะอุคอมาดุนเจียเทียฉิมเบาเกี่ยวเจียวหล่อละจะเถ้านึกฉีเทียมเบาเกี่ยวซื้อนึกจะให้เอาไปชวนโดยสงรุ่นลงให้เตียหลับมั่วซื้อจวกเขาชาโยมบาลุอินุตือจอนึกจอนมาเป้าลุนึกจะฮารินออินุจะตะก้ามูลุเทียก็อ่อนเนี่ยสีนะกูหน่อยอีอย่างเกาเทียถ้าชิมมากูเจอจิลิกาปวดเช่าไอการเล่ระเทียซื้อนะเนอเนี่ยควดทองทุ่นเต๋อเราตากีเนอซื้อป่องกระตุ้นตู้เนอเจินรออีป้ามันเนี่ยยาวตัวโมชีเราโป้เป็ดเก่าโจนั่นล่ะทองเต๋อลูกใจไอเดียแล้วตัวโมชีปล่อยท่าจ่าตัวมุดโซ่ทองตาชูเนอเทียชากูกู้เกินเก่าเยื่อใส่ก่อนเด้อนึกสังกายลุตโตตัวโจดันเด้อเต่าตรงพังเด้อเต่าตรงอุจจาริชีรต่ออิชากัจจิโตชาต่อต่ออวลาอิลูกัจจิโตต่อนึกเจชาต่อซึอุจจาริมัวอิป้าไม่หนุ่ยยาวตัวยัวก็อาละมัวตัวยัวตื่นเตียงกาหมกซัวละมัวตัวยังกาได้ดัดเตียงเจฮาวตัวตื่นเตียงเต้ละมัวอุจจาริปล่อยตัวล่อเจอริท่าจ่าเรียเดียเก่าอ้อชงเดือเทียนึกเจอตื่นตื่นเตะตอนนี้อีตัวไม่หยุดไม่เมย์ท่าจ่าเลยหยิ่งจ้วงชงเด้อเท่าตื่นตื่นเดินเถอะเที่ยวจุลินพุ่งชิชิจ่าเลยเด้อวัวเจ้ารู้ชื่อเหรอจุลินอสุเจ้าบอกแกอีตัวไม่หยุดตู้เลยท่าจ่าเลยหยิ่งจ้วงชงเด้อเจ้าชอบจังลำทอแกอีตัวไม่หยุดตู้เลยท่าจ่าลู่เลยหนึ่งเที่ยวตัวเกินเช็ดชอเที่ยวเอาเป็นที่เอาไปเลยเตอร์ตัวม้วนมอนเต่าท่องเตอร์เจ้าน้อตัวไม่หยุดเขากวดดาดถูเที่ยวไฮเดียทอเทียนยงเหรอกูวิชียังก้อเลยละมากูละไฮซื้อกูวิชียังก้อเลยเหรอไฮซื้อหรอหนึ่งจะให้เอาไปชัวร์ดีเนาะเจ็ดทอไฮเดียยูนิเตอร์เราในใช้ตัวล่อยจีป้าเลยเทียหนึ่งจะก็อือเทียไฮจอดเตะไฮเดียก็เจี๋ยวอ้วกก้อเสื้อเดินเต่าตัวก็วิชียังเลยก็เจี๋ยวอ้วกก้อเสื้อจากเด็กขับบอกตัวมีหนวดตู้เด้อเอาเป็นทีเทียเอาไปจู่ตัวมีหนวดหูตาวันจันทร์ใช้เกี่ยวตัวล่อในจีเกะเทียจีป้าเลยเจ็ดเท่าไอ้เตียนน้ำเต่าได้นอตัวมีหนวดเขากลัวจิตเต่าล่ะมาลีปอตัวล่อนอแล้วมดตัวมีหนวดแม่เขาเทินเตียนเนี่ยวอลเกชันจ้าซื้อวัวจะดักการเชิญจงปอตัวแม่ดาดักการเสือจังยงนี่ในรู้จอยจิตเต่าได้นอตาเสือจังดาหลอดเทียนรอตัวล่อนอชี้เล่าไปอย่างตัวล่อมันหนึ่งเล่าเลยเปลี่ยจินะเล่าตัวล่อเทียอันเนี่ยจิเลชี้ดอปละหูเทียชี้ดูเทียชี้เจอเทียชี้เต่าเอาเป็นทีปอตัวล่อมันหนึ่งต่างเกียร์ตัวหูมันใหญ่แค่จะด่าดังเดออีจ้อว่าเขาปองตรงเดือซื้อเต็มเหนื่อยยาวเต้ตัวยองการเตี้ยเทียตัววังการสัวต้วนเชียร์จ่อยเจอเทียตัวเตะจ่อยเจอเทียตัวกัวหลอกกัวตัวเชอหลอกเชอว่าจะเจอปอตัวล่อเมื่อตัวแม่ในใหญ่จะด่าตั้งแต่รู้เขาปองตรงเดือซื้อตอนชินชอซื้อจ่อยชีปอตัวแม่ในเต้นเจอตัวล่อป้อตายซาตัวล่อหนังสังเกตดังเดือน้อทองเต๋อว่าจะเชียร์ตัวแม่เด้อเชอแล้วเมื่อตัวล่อหนังหมอเทียนเต่าห่อนึกเสอออดตัวตอนเต้นทอเกี่ยอีดัดเตียนเดี๋ยวตัวไม่อยู่ไม่เมตเตนเดี๋ยวเทียจ่าเกี่ยตัวเทียจะตัวล่อปอดตัวล่อหมาลินชายตัวล่อเลยท่าจ่าเลยเก่าอ้อชงเดี๋ยวหมาลิเขียเกี่ยซื้อว่าจ่าปอดตัวเมย์เดี๋ยวจวดดัดเตียนเดี๋ยวเท่าดัดเตียนเดี๋ยวปลอดเท่าไหร่เกี่ยตัวล่อกล้าซื้อว่าจะตัวล่ออยู่ชีวเอาเกี่ยเราชัดต่อละเท่าน้อยจะใส่กอที่เลยป้อให้เตียนใช้ดัดเตียนเดี๋ยวเท่าตัวล่อเดี๋ยวยังใส่กอมาลินทีปาเทียเต๋อตัวหมูเศร้าอุจจาถูตัวหมูจอนตัวเต๋อซื้อ
เนี่ยเตซีตึเทียสอยสอยไปต้อนระหาตัวเทียตึเจเลียไปวอเทียก็เต็งกัวเราตุมิญโยเมเมตอละยึไซกอมาลิงเชียเกียเราเนี่ยชาเจตุมิญโยก็ชงเดอวจะดัดเดียนเชียเกียปอตอซึตุมิญโยเดอเดียนโจเจยิงเดอโปเทียกัวดัดถูซึเท่าช่วงนี้เนาะจะเริ่มเจอปอเกียไอ้เจ้าเนี่ยเหล่าเทเจ้าเนี่ยทุกหลวงเทเจ้าเนี่ยปอเนี่ยมงตัวเปียเปียเทียมตัวมีหนวดเนาะขี้เกียทุกคนเต๋อยึดใส่กอที่ละมุนน้องเกียให้เทียเยาอุริจานี่เขาตัวมีหนวดเนาะขี้เทียเยาอุริจาระที่เรื่องเต่าเลยเนาะจะเจอมั่วไอ้ตัวปอเราเปียเปียเทียหนึ่งเจอเปียให้เทียมีเราชาจะชั่งตรามันปอมาตัวมีหนวดเนาะยังมั่วเราเอาตัวมีหนวดเต่าชาเทียจวดเดียละมุนก็เผานอนที่เลยมันน้องไอเทียจะเลยตุ้มไม่หยู่อันนี้ว่าขี้ดีนอไอยังเลยตุ้มไม่หยู่เทียรุ่มไปหุ่นจ่าแล้วที่เลยมาเคเกไอเทียย่ออ้อนเนี่ยสีวะอยู่ตัวตุ้มไม่หยู่แล้วล่อจนไม่หยู่ด่าโอ้ช่วยไม่หยู่ไอเนี่ยเต็มมาอยู่เด้อตุ้มไม่หยู่รุ่มไปหุ่นเซอร์เนาะเผานอนอย่าใส่กอที่เลยมาป้อไอเทียขอเจ้าตุ้มไม่หยู่เด้อจิตเสยย่อเกียตุ้มไม่หยู่ว่าตาลองเด้ออย่าใส่กอป้าโอ้ตุ้มไม่หยู่เทียเจียใส่กอดที่เลยหายตัวเหลือให้เดียเจอริจาเราเศร้าชิดเศร้าเราเศร้าละแม่หนูแม่ซื้อชิดซ้อมมันหนูขี่ริกอเนอในตู้เป่าให้เดียเรื่องตื่นตัวแม่หนูเหลือเนอใจจอนในหมู่เทียไอชาเดือดตู้เป่าว่าปอเท่าซื้อชิดซ้อมมันหนูขี่เจียเราเจอมู่ตัวแม่หนูเนอจอเทียเท่าจอตาหน้าตาอยากใส่กอดที่มาใช้ตัวแม่หนูว่าจะตีตัวผับผ่าหอยชุดมู่มู่จอเทียมู่จังเท่ากันกูเลยยึดใส่กอดที่เลยหายเกียร์เราหนึ่งหายเดียไม่ตู้ก็ตื้อเมย์เที่ยวเจอก็มือตู้ล่อนั่นเต่าชาตาบุรีที่ก็มือตู้เมย์นั่นเต่าชาโอรัวลีเท่านอนหนึ่งที่เลยหายเกียร์หายเดียเยอะแล้วสุดท้ากูเที่ยวแล้วเพิ่งซื้อกูแล้วหายเดียกูเต่าชี้ย่างนอเที่ยที่สุดชัวร์จ่อเรื่องจริงเนี่ยกูเลยมอมอกูรู้เชี่ยกูที่มือหนึ่งเต่าตาบุรีเต๋อยึดใส่กอดที่หายส่วนสีหายเดียไม่ตู้เต่าเราอยู่เต่าจ่าเทียซ้อนเต่าเนอะอีจอมมีหนุ่มมงซื้อเหรอเต่าอีเปลี่ยนหลายตัวหลายโอด้าหลายจ้าอยู่ซ้อนเต่าเนอะหายซื้อเต่าเหรอใส่กองเชียงเชียนึกตาโอจ่าเต้ตัวมีหนุ่มจุดเสือเทียยังเสือเกี้ยจอมมีหนุ่มเขาใส่กองใช้จอมมีหนุ่มเขาจีรุติจอนี่โอโดดีเทียยัวเทียอยู่ในชิ้นมัวรอเลยนึกใช้เกี้ยตัวมีหนุ่มวันเสือนอนเต่านั่งหนึ่งซื้อจีติตัวผับผ่าเขาลุกเจียอยู่เลยยงนี่เตะตู้หลัวตู้ยังตอนโตล่ะเสาที่ตู้เนี่ยเหนียนจีโฮเฮงเทียจะเจอเสียนเถอะจุยวันเต่าเราเทียนันตายูรินอยใส่กอดที่ริมม้วนหนึ่งที่เกียเทียตู้เกียเตะเทียไม่ตู้ก็กระชากเขี้ยมุ่งเจเนอร์จัดเท่าขอนอเทียหรือมุกคนเต่าชาชุมาถือป้าก็แต่ชีนอที่นั่งจะจ้องเทียเขี้ยมุ่งเจมาราชิมาทานเจซื้อซอยย่อขอนอล่ะยินตู้เหนือที่เลดเทียปีพิวปงรบโป้ต่อนอร์ซื้อยึดใส่กอมาตะการที่ป่าละมุเจเจโอ้เถ่านออิจฉาซื้อเหรอจนเราเขาอ้อต่ออ้อตัวมีหนวดเนาะยังจะอ้อตัวมีหนวดเทียตัวหายโปรตัวหายจะปฏิอ้วนซะหรือเจแล้วที่มุต้องป้อละมุชิดถาชิดถาเจเถ่าช่วยนอจะสีนอกูต่อปงเชียปงสูเทียละมุฮุปลีเราหมกป้องเงียบป้องเสียเราหมกคอออตุมินหยวนเอตาเท่ารู้ชื่อเหอคอตาลีนอเต็มหัวหนุ่มจ๋าทั้งเจียนยอดอนเต๋อแล้วที่ได้เจ็ดเจ็ดเทหายตัวอ่อนเนี่ยสีเดียววัวเจนได้ฉีกขวดเทคีในตัวมินหยวนกอลีวัวเจนได้ตัวมินหยวนกอยศชอบปัวเทียนเต่านั่งอุลัวลีตื้อเชียอีโจล่ะอ้อโจล่ะเท่าตื่นเต่ามาสวดเตี่ยตัวเทียจั่วเงาลัวซื้อในฉีกขวดฉีกเคียลีเอในชินชาใจอีนู้ตือไอ้มัวเราเต้มีหนวดเต้ตัวไอ้ในอยู่อุลิจ่าอุจ่าไม่ไอ้ตัวซื้อไอ้ยันในอยู่รู้รู้ชิคว้าชิเคลียลิเราเจอเจตอเนี่ยสีเทียนมีหนวดเนาะจิตต่อกลางแต่เราซื้อตัวสีที่เราหายเราตัวมีตัวเดียวมีตัวซะอุจ่าก็ยังมัวหังเทียก็ยังเต่าเราตามบุรีนอลิก็ชินชาจ่าก็นอนเต่าเราลีนอไอ้มัวอีนู้ก็เนี่ยชินย่อใช้ก็ละก็มุ่งตัวต่อเต้ลัวมอกันเต่าอุริจ่าเราชุมาถือป้าก็ดีเราจ่าเท่านอตุสีหายนอตาตุตู้นอหนึ่งเสต้นตัวหายเดียดสีต่อกูห้องเต่าเหล่าเทียมมาเรายังสานเต่ากูเทีย
ล้วยังให้เดียบุญเตาชี้ยังเหลือลีนมากูฉุนเตากับกูยังซื้อมาตุลิตาจะชัวร์จบไปหมดชีมาในชีเหนียกูเทียแล้วเพิ่งให้เดียกูยังไม่หยดด้าซื้อกูยังไม่หยดด้ากงชาชีอาทิตย์หนึ่งเทียนเตาชี้ยังเหลือกูที่มอหลังเตาตามบุรีนอลีจินิตสีที่เราไม่ให้เดียไม่ตู้แล้วให้ซื้อการเหลี่ยนมายังชี้ยังเราชี้จนเจ้าวัยตัวหนึ่งรองเทียสมุนตันเตาเราเตะหายดิก็บุ้มมุ้งหนังเต่านั่นจะรัวหายก็เนี่ยดิสัจจามัวดิเทียก็อีลังซื้อชุ่มหมดกุ้งหมดตีจานย่อยก็มันตัวเตลุ่มหมดกันเต่าอือป้าชุดเต่าก็จีก็อยู่ชาเทียจีนึกจอดหมดเตลุ่มจีเทียจีก็ชี้เจ้ากุศีบุยอวัยเจียสัจชัวร์สอกแล้วเจริญเต่ากูมันก็ยังจีเจได้จีเต่าเหลือดิก็ยังจีหายเหลือดิก็ยังหลอดเจเที่ยหายกูตาลีซื้อปุยก็เชื่อกูสีเนี่ยยงนี่ก็ยังเชื่อกูสีดีนอนตายอก็ยังกูสีเตี้ยจะชัวร์สอบก็จะถูกป้าที่ตัวกูต่อซื้อปุยก็เชื่อกูสีก็ที่อุลีนอเถ้านอตุสีที่เลยหายเกี้ยเดียไม่ตู้กูยังยอก็สีละมาถ้าสีกูเคลียร์ก็หายเดียจ้าเกี่ยวหนึ่งย่อนอยอหายเดียกูจ้าก็ใจรู้ที่กูขัวก็ตึ๊ดเสาแล้วกูจึงชี้โค้ชเคลียก็เทียหรือนู้จะก็เสริมมืออ้อล่อชาขอนอนแล้วกูเป้าชี้เตาเทียเกินเก่าขอกูตื้อเจ๋เทียหายแล้วก็แล้วก็ถึงพึ่งเตาเทียพึ่งหายแล้วเทียพึ่งดอกท้าเปล่าตามบุรีนออย่ากูจึงชาก็ใจเทียหรือนู้ก็อยู่อุลิจานชี้ก็ตะกำก็เหนียก็สีอึดตัวโลจินตีเลียขั้วเทียเจ๋เจ๋เทียก็ซ้ออาหายกูเทียซ้อนทอกูย้อซ้อโปกูล่ะก็ยังอิสูเชียกูสีก็ที่เรียกอวตามบ่อยนรกูเทียในสกโก้ใหญ่เจ๋เนี่ยสีดีเนาะจะเนี่ยสีนั้นยังเสียชีตเอาเนี่ยตู้เนี่ยเนี่ยยังเสียชีตเอาเลยโอ้อันนี้กะเกินเก่าเลยเทียชิบอกไก่มาโค้นตัวตัวเมียหนอเลยวิยออันนี้มารู้เท่าจะเนี่ยอยู่ในรู้เชียซื้อตื้อเท่าลงต่อก้านอร่อยเทียจิตสมัวอิโซไม่ป้าอัวเราปาชัวเลยเทียเราใจหนังตุ้มโอลาโอหลวดเราเขาช่วยเขาสอเขาจะตุ้ดสีนมานี่เป้าเป้าเทียเคยตอนรอจอดตุลาตุหลวดชัวเนาะอ้วนทุลอเลยเทียจินติเสกตัวใหญ่ตุ้ดสีเทียให้ตุ้ดสีเนาะก็เรามโอลาโอหลวดได้รู้จอดเราเปิดต่อโอเทียทองตาตุ้ดสีที่เราให้เราตุ้ดเหนียดเทียมบ้าช่วยเชิงให้เทียก็เหนียเนอะเจ้าเนาะกูมึงมายนเตะช่วยกูมาตะก้าเต่าหล่อก็ย้อนจะใช้ไม่ตู้ก่อยรองเทียชิดซอปูเนี่ยมุท่าท่าเปล่าเทียชิ้นเต่าเด้อเนอะจากกูชิ้นยอดเจเลยเจเนี่ยมุชิ้นเต่าลิจ่าลูกเขาโมนเต่าช้าช้าเทียเนี่ยเขาหมุตัวลูกลิจ่าโถเปล่าตรงดูแล้วล่อชิ้นมุเนี่ยเถี่ยเนี่ยคอเทียปงเชื่อปงสูไรก็เหนียไรก็ย้อนเลยเจใช้เนื้อเนอะกูมุส่งนอมาชิโป้ไอเดียชอยตรงนี้ตาลอยอีอัดที่ซื้อเลยย่อยไอเดียเก่าเดือดนู้นหมดก้าหรอกก็ย้อนเจใช้เนอะเถ่านอตุ้ตู้ยังชิ้นเนี่ยตุ้ดสีเทียตุ๊ดสีที่เราหมดพลุชีมิตุท้าเฮาเดียมิตุสีหมูชั้นเจ้าเที่ยวหมูโคอะไรก็นำก็เนี่ยย้อนอะไรเย่ซ้อมหมูชิ้นชิ้นเต่าเนอะซ้อมทัพเปล่าเนอะสีหมูเอาไปนู่สีมันก้าหล่อตุ๊ดตู้จิตสายเราลูกดีตุ๊ดตู้จิตลิขิตซื้อตุ๊ดสีเนี่ยเชื่อเชื่อตุ๊ดตู้ตุ๊ดสีเนี่ยโอโกมุกปองโยโก้โยโก้เที่ยวตุ๊ดตู้ลูกเชื่อให้เดียวอุริยาสีนั่งนออยู่ต่ออีตัวมีหนวดเราใช้อุดามัวซื้อเราอยากอุดยาจะจีวารูลิเทียเอจะอยู่ต่อหายชีเตาเทียหรออุดยาอีสีนั่งไม่ตัวซื้ออุดยาอยู่ต่อจีซื้ออยู่ชีเตาเชียเอเนี่ยอียาโคเคียเราชีชงชีโคชีเคียเราชีชงอีอุดยาก็กูอื้อเลียสีตัวซื้ออยากจีชินเจอริเทียอยู่ไม่ซอเกตเตอร์กูนี่ยังจอก็สารพลึงชีก็รู้ท่าเขารู้ก็ปัวเราอัจฉริยะก็ในชีกะย่อสีสุนเตียได้สีมูโสนอไอจอถกตื้อสีมรดกาหล่อสีมูอเป็นหุ่นสีมรดกาหล่อเชยเราซ่อนเชยก็ตื้อชีสูสีเทก็หยันสูสีชาหล่อนี่สีชูเฉยเทียวก็กวดที่ดอรู้เชียเลยเนาะจะตุ้ดสีเขาต้มป้าชอเฉยตุ้ดสีจะจะเล่นดอป้าในเราป่าชัวเนาะบุรุษปอตอนดูจอการุณิหาชงเราระโปชาต่ออู้ต่อเลยเทีย
ลอดซอลูชิเหอนอกูยมอนดูนอจะลอดถาจอเจดขอนอลักซึไอกูกูว่าเทเจเชื่อให้เตียเทศอกูจิญอที่เอาเป้าตอขอในจงพงจงยื้อเจ้ากูดาเป้าที่ดาเป็นจีนอเทมาจ้องเดินนออย่าจ้อวะตู้ตัวตัวจ้อนอกูอยู่ชิดเอาเศร้าละมุดจ้อดอกขอนอกูจังชัวเลยอย่าตอนได้เทียยืนเดินย่อมัวนึงเหยียดเทียสามลงหอสาละมุนลงจ้อตู้จัวตัวตัวจ้อนอเนื้อรุ่นนั่งเลยอย่าตอนได้เทียนะเจ๊เนื้อชงเต้าชงเต้าตู้หมกเฮียละกูกูมาหอจะหลอดถาดส่วนสีเลยอย่าตอนได้เทียดูตอนได้นอจอยมุดถาดจ้อแต่เนื้อรุ่นนั่งนึกจ้อเกยอวนจ้ออวนจัวต่อก้ายเดียแต่เหล่าเขาฉีย่อตาละเอ็นเขาหมุดจ้อเกยสอนเหยียดเทียเกยฉีดสอนบริจาเทียนึกเขาปวดเป่าเทียปวดหลงในตัวเครื่องเทียนึกเขาปวดท้องระยะอีตัวมงหรือจ่านึกพวกมั่วปังสื่อเทียนึกเขาปวดเต้าใจจ้อเกยรู้เกยรองเทียนะเนอร์ยังได้รู้ชื่อเหตุตอนได้นอยังได้เขาเหยียดเทียเขาเจ้าเจ้าป้ากดไลค์เทียกดแชร์เทียติดตามเจ้ากู subscribe เจ้ากูหมู่เทียชมเต้าชมจะคอมเมนต์กูที่เขาป้าไอเทียนี่เขาเหยียดเต้าเทียไอกูมาลินเทียชื่อเหาเจ้าย่องจะรอถาส่วนสีโดยเป๊ะตมน้องเรียตอนได้เทียอย่าลืมว่าจอนเต้าไอฉันได้ย้อนส่ง